안녕하세요. 저는 미디어 커뮤니케이션학과 2학번 김민영입니다. 안녕하세요. 저는 국어국문학과에 다니고 있는 23학번 양재원이고요. 지금부터 채팅을 시작합니다. 인사를 나눠보세요. 안녕하세요. 안녕하세요. 저는 근사한 비버예요. 저는 순두부입니다. 왜 순두부죠? 제가 순두부찌개를 좋아해서 그냥 지었어요. 근사한 비거는 무슨 뜻인가요? 제가 비버를 닮아서 지어봤습니다. 오늘 수업 있으신가요? 네, 오늘 수업 있습니다. 전공 2개 있어요. 오늘 수업 있나요? 아, 저도 수업이 있어서 저는 1시 반 수업이라 식사할 시간은 있긴 해요. 아하. 저는 12시에요. 너무 촉박하네요. 저는 금공강입니다. 오, 저도요. 역시 금공강이 국물이네요. 이구동성이네요. 금공강에는 주로 뭘 하면서 보내나요? 저는 집에 있거나 간단하게 여행을 해요. 오, 여행. 네, 저는 혼자 여행 다니는 것을 좋아합니다. 저도 여럿이서 다닐 때도 있긴 한데 혼자 다닐 때만의 그런 여유가 있더라고요. 저도 생각하는 걸 좋아해서 그냥 멍 때릴 때도 많아요. 비건님은 금공강일 때 뭐 하시나요? 저는 금요일은 주로 친구들이랑 만나서 카페 가서 과제하거나 살 떨고 그러는 것 같아요. 과제 지는 거 보면 갓생 사시나 보네요. 부럽습니다. 갓생 금공강에 뭘 그런데 강아지가 뭔가에 있어서 평소에 자주 볼까요? 그러면 오랜만에 만났을 때
말티즈입니다. 순수 혈통 말티즈. 저도 말티즈랑 비숑 섞인 말티숑을 키워요. 오. 저희 강아지는 성격은 말티즈인데 외모는 비숑에 좀 더 가까워요. 벌써 상상간 귀여워. 이름이 뭔가요? 율무입니다. 우와. 너무 귀엽다. 어떻게 지었나요? 저희 동생이 처음 율무 데려올 때 이름 리스트를 줬는데 그중 가장 마음에 드는 걸 제가 골랐습니다. 제 강아지는 콩입니다. 저희 가족 모두가 성이 김씨라서 김콩입니다. 콩이 뭔가 되게 발랄하고 통통 튈 것 같아요. 맞아요. 성격이 아주 발랄합니다. 원래 강아지 이름은 먹는 걸로 지어야 오래 산다고 하더라고요. 콩보리 연두 약간 이런 바이브. 맞아요. 율무도 율무차에서 따는 거랍니다. 맛있겠다. 항상 고등학생 때 급식에 율무밥이 나오면 뜨끔했었습니다. 저도 맨날 밥에 콩 나오면 그 생각해요. 흥미는 그럼 갈색인가요? 아니요, 흰색입니다. 율무도 흰색이긴 해요. 프사의 율무 궁딩이 너무 귀여워요. 율무의 기태입니다. 이모님 부상은 콩이의 발자국인가요? 맞아요. 눈 오는 날 산책시켰는데 발자국이 너무 귀여워. 찍었어요. 이렇게 나가는 걸 정말 좋아하나 봐요. 네네. 저희 강아지는 실외 배변을 해서 하루에 2번씩 무조건 산책을 시켜요. 율무는 완전 집순이라 산책을 가는 걸 별로 안 좋아해요. 헐. 정반대네요. 초 나가면 주저앉아 안 움직이더라고요. 코이는 원래 집에서 배변을 봤는데 나가서 싸려고 참더라고요. 똑똑하네요. 사진으로 자랑 타임을 가져볼까요? 보내고 싶은 만큼 바로 30점.
율무가 그 입을 이렇게 뒤집어 쓰고 얼굴만 이렇게 나온 사진이 있더라고요. 그 사진이 너무 귀여웠어요. 코이치의 사진은 사실상 모두 다 한 장 뽑자면 진짜 제가 진짜 좋아하는 사진인데 이 사진입니다. 이 사진은 진짜 제일 좋아하는 사진입니다. 저는 요 사진으로 하겠습니다. 하품하는 것 같은데 율무도 하품할 때가 정말 좀 귀엽거든요. 근데 너무 찰나의 순간이라서 담기가 힘들었는데 너무 잘 순간 포착을 하신 것 같습니다. 저는 이게 정말 이게 작년 초쯤에 찍은 건데 그냥 찍은 건데 너무 잘 나와서 일단 제가 지금 액자로도 만들어서 집에 가지고 있기도 하고 또 담요 속에 들어가 있는 모습이 너무 귀여운 거예요. 그래서 네, 항상 간직하고 있는 사진입니다. 진짜 비숑 느낌도 나고 말티즈 느낌도 나고 너무 귀여워. 깜찍. 그쵸. 털이 자주 뭉쳐서 털갈이를 해줘야 하거든요. 코미도 빡빡이가 많네요. 털이 뭉치지는 않는데 약간 더워해서 계절마다 밀어져요. 열이 많나 보네요. 약간 곱슬기가 있어서 그래요. 거의 콩이도 곱슬이라 생각했는데 율무에 비하면 생머리. 그쵸. 콩이는 약간 여름에는 엄청 더워하는데 겨울 되면 또 뜨뜻한 곳만 찾아요. 장판 밑에 들어가거나. 맞아요. 더울 땐 현관 대리석 가서 혼자 있고. 할아버지. 강아지를 키우고 난 후 차이가 있나요? 가 있으니까 확실히 가족들이랑도 좀 소통이 잘 되는 것 같아요. 율무를 처음 데려올 때는 전 되게 반대했었어요. 근데 데려오고 나니까 비버님처럼 동생이랑 또 친해지고 맞아요. 집안을 활기차게 하는 것 같아요. 이젠 율무 없는 조금 상상할 수도 없게 됐습니다. 뭔가 우리 집에 동물이 산다는 것 자체가 받아들여지지 않았고 그냥 상상이 안 됐어요. 사실은 과연 데리고 와서 잘 키울 수 있을 것인가, 어쨌든 생명이기 때문에 정말 책임질 수 있을 것인가 그런 걱정도 됐었고요. 그런데 동생이 그냥 갑자기 가서 데리고 왔어요. 이미 데리고 온 거 정말 끝까지 사랑해주면서 키워야겠다 이렇게 생각을 하게 됐습니다. 콩이 데려올 때 아빠가 제일 반대했는데 지금은 아빠가 샤워도 제일 많이 시키고 산책도 제일 좋아해요. 고기
너무 좋네요. 저도 약간 아빠 같은 포지션으로 가고 있나 봐요. 강아지에게 해주고 싶은 말이 있나요? 자주 내려갈게. 미안하다. 오빠가 바로 잡았다. 이렇게 생각이 들었어. 바로 아 남자분이시네 이렇게. 아 율무는 여자구나. 근데 저는 아직 제 성별을 공개하지 않았거든요. 항상 사실 저희 동생도 여동생이기 때문에 그냥 오빠라는 말이 그냥 입에 굳어서 무의식적으로 얘기를 했는데 네 제가 남자라고 밝히게 될 줄은 몰랐어요. 남자분이시군요. 깜빡했네요. 아 그럼 율무는 여자군요. 맞아요. 암컷이었습니다. 콩이는 수컷인가요? 아까 할아버지라고 해서 찍어봤어요. 콩이가 조금 막 관절이 막 완전 튼튼하지도 않고 뭔가 이빨도 그렇게 튼튼하지도 않고 호흡기도 약간 튼튼하지도 않고 약간 이제 조금 나이가 들면서 살짝 지금 아픈 곳이 좀 많은데 그걸 너무 빨리빨리 알아채지 못했다는 것에 대한 좀 미안함도 있고 그리고 항상 좀 자주 관리해주고 챙겨줘야 되는데 제가 조금 살짝 그 순간순간마다는 귀찮은 게 있어서 막 아빠한테 해달라고 하거나 막 살짝 그때 막 그냥 모른 척하고 이랬는데 그런 게 좀 너무 미안하고 앞으로 얼마가 될지 모르겠지만 남은 시간 동안 더 열심히 저 사랑스럽게 보살피고 싶습니다. 유무야, 오빠가 지금 서울에서 열심히 공부하고 있단다. 그래도 내가 널 보기 위해서 서울에서 부산까지 열심히 가서 보고는 하는데 올라올 때마다 참 너가 아쉬워하는 모습이 나도 눈에 밟히고 그래서 정말 좀 자주 내려가고 싶고 나중에 휴학하게 된다면 그래서 다시 부산에서 오래오래 같이 살자. 마지막으로 상대방에게 하고 싶은 말을 해볼까요? 생각보다 안 어색했어요. 저는 처음에는 되게 어색할 줄 알았는데 되게 외향적이신 것 같아요. 그래서 말도 많이 하시고 주제도 되게 다양하게 꺼내서 홍이랑 비슷한 성격이신 것 같아요. 되게 밝고 그래서 대화하는데 정말 재밌었습니다. 일단 강아지라는 그 매개체가 있다 보니까 공통된 주제로 말할 수 있는 게 되게 많았어요. 그래서 그랬던 것 같아요. 같은 말티즈다 보니까 뭔가 털에 관련해서도 얘기할 수도 있고 그리고 같은 말티즈인데도 그 산책하는 게 취향 차이도 있더라고요. 저는 엄청 자주 하는데 율무는 집순이라고 해서 그것도 좀 신기했어요. 정말 많았고요. 뭔가 좀 더 해보고 싶은 것들, 해주고 싶은 것들이 많기 때문에 그런 아쉬움도 있고 그런 좀 아쉬운 부분도 공감이 되고 홍이 사진만 봐도 좀 같이 힐링이 되는 그런 느낌이었어요. 이제 채팅을 종료합니다. 얘기들을 들으면서 제가 이제 그때 부산에 있을 때 율무랑 같이 살면서 막 놀았던 그런 생각도 나고 하면서 제 경험도 떠오르고 그렇게 좀
좋은 경험이었던 것 같습니다. 채팅 이런 거를 저는 처음 해봤는데 생각보다 너무 재밌었고, 그리고 채팅하신 분도 좀 궁금하고, 그리고 앞으로도 이렇게 콩이를 많이 보여줄 수 있는 기회가 있다면 여러 군데에다 자랑해보고 싶습니다. 아, 콩 인스타 있습니다. 바로 U 띠고 R 띠고 콩. 많은 관심 부탁드립니다. 안녕하세요. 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 네, 저는 네. 미디어 커뮤니케이션과 2학번 김민영. 저는 고국문학과 2학번 양재원입니다. 안녕하세요. 저는 21살인데 아. 1살 재수해서 들어왔습니다. 아, 저도 스무. 그러시군요. 네, 그렇습니다. 그렇군요. 실제로 비버 같나요? 좀 그런 것 같기도 하네요. 네. MBTI가 어떻게 되세요? 저는 인프피입니다. 아, 진짜요? 네. 비번님은 MBTI가 어떻게 되시나요? 저는 ENTJ예요. 아,